บรรยากาศตอนนี้นั้นงมหอย บรรยากาศเงียบสงบครับ พอเราเหนื่อยเราก็ต้องมาเป๊กหนึ่งเป๊ก ดูครับบรรยากาศ สุดยอด ได้หลายแล้วบ่น้อง ก็ได้จะได้ซื้อโซฟาเขาเลยนะครับ โซฟาเข้าบ้านครับ อ้ายก็บ่ได้หลายดอก เบิ่งครับพี่น้อง ฮอนหนึ่งก็เหล้าขาวขวดน้อยหนึ่งครับ เบิ่ง นี่ฮอนหนึ่งเด้ เบิ่งดิ บ่ทันได้เลือกไง เดี๋ยวนะฮอน หลังจากที่เราฮอนแล้วนั้น เราก็มาเลือกหอยใส่ถังต่อครับ อ่ะ ทำงานต่อกัน